아이고 안녕들 하시오까. 왁왁 제주 사투리지만 오랜만이 오다. 오늘은 그냥 그 육지 사는 제주 것들 서울하고 이 경기도 이 수도권에 서울 제주 도민회 31번째 이 서울 제주 도민이 날 행사가 이신 여기는 그 송파에 있는 올림픽 공원 옆이 그 한국체육대학이오다. 오늘 이번 년 슬로건이 뭔가 하면야 못아들은 혼자 없어. 이제 사람들 이제 제주 사람들 막 이제 못아들으시난 댕기멍 한번 오늘은 현장으로 이제 가는 걸로 한번 가보지만 한번 하고 있었거든요. 여기 하나하나 이 보고 제주는 이 제주에서 온 이 육지 사는 제주 것들이랑 한 25만 서울 쪽에만 한 25만 30만 정도가 됩니다. 오늘 여기 뭐 와보게 되면 금일봉들 한 사람들 아이고 이게 뭐 하근거 막 내놓는 사람들도 있고 또 이 돈으로 허영 어떤 잘 먹고 잘 살린다는 거 있지만 이제 도지사로부터 쭉막 그 사람들은 막 고생하는 사람들이 난 여기 한번 전체를 보는 걸로 허영 왁왁 제주 사투리는 오늘은 막 거르치는 게 아니고 좀 댕기멍 보내는 말이 난 그걸 이제 잘 보세요. 여긴 이제 5080 제주인의 참여형 제주문화원에서 그 50년대 6.25 난 다음부터 한 30년 동안 변화된 것들을 사진으로 이제 전과 후형 보여주는 거나 이걸 딱 보고 여기는 오늘 그 육지 사는 제주 것들이 이제 제주 농협하고 링클허형 이걸 잘 해서 여기든 저기든 막 하는 거 다 상 보면 이게 다 좋은 건 안 될래 그냥 거행이 농협이 안동 농협도 있고 도깨기도 있고 뭐 이제 제주 괴기들이 이제 하얀 진행본부로 가시기 바랍니다. 여기 고향사랑 기부재난 이걸 잘 봐서 합니다 다들. 여기 하여튼 육지 것들이나 제주 사는 육지 것들이나 육지 사는 제주 것들이나 이 제주의 이 햇살바람 뭐 불료장생 이런 것들을 잘 방하고 여기는 이제 도깨기 양돈농협에서는 도깨기는 다 봐봤을까? 보고서가 들어왔어요. 아유 이게 막 이 도깨기가 막 먹음직 큰 걸 와도 이걸 맛을 아는 사람들은 이것만 먹은데나 이제 그건 이제 보면 되고 농협에서 이용남 이건 맛 봐도 되는 것 봐. 네, 뭐 진행위원님 본부서 앞으로 와주시기 바랍니다. 제주 레몬 100%행 이제 나온 거는 우리 아유 이건 막 이거 하나 드셔. 시커롱 형님 먹으난 막 시커롱? 목마르고 갈증나고 답답한 사람들 먹으면 이게 확 가심이 터짐직한 거 닮아면 여기서 나온 것들 이제 먹어주고 제주 레몬으로 하는 거고 모슬포 수협에서는 방어 축제행 방어들 하신뒤 방어들은 벌써 다 먹어버리시죠. 다 먹어버리는 게 농협 제주에서 아이고 이제 오랜만에 오다 이 삼촌 어디 가면서 이 촬영 중이 났냐 나중에 이제 또 보는 걸로 하고 이쪽으로 제주에 이제 14개 읍면들이 수담하는 여기 각 읍민회들이 요 앞에 이신 거 여기는 제주 남원 읍민회 남원 하게 되면은 그 아까 이제 헌디 사회봤던 문희경이가 이 남원 하레리 출신입주 노래도 하고 탤런트도 하는 그래서 이거 남원 읍민회 여기 딱 보게 되면 여기에 이제 기타 큰 것들은 막 이 동네에서 막 그래도 이제 이 똥개나 깨는 사람들이 부지들 하영들 한 것들을 각 지역마다 다 모아 이제 해놓은 거고 여기 남현이고 다음에 아이고 저기 와 이틀 와보면은 아는 사람들이 있으면 아이고 이거 왁왁 제주 사투리 왁왁 제주 사투리예요. 여기 남원 사람들이라네요. 생방으로 나가는 것들이는 손 한 번 들 좀 흔들어주고요. 아이고 남원이 막 최고. 이거 남원에는 아까 이게 그 남원 위미 밑강 맛 좋고 아이고 거기 저 영화 촬영들하고 개끝이 좋고 하는 거 제주도 말로 해주세요. 예, 제주도 말들로 해 왁왁 제주 사람들이 신경증 모임실까요? 예, 제주의 청소기로 해 제주말로 하나씩 거라고 남원이 뭐가 좋은데 아이고 소감수하게 남원이 제일 좋수하게. 예, 남원이 제일 좋텐데 우리 뱅이 형한테 물어봤어. 뱅이 우리 BK 브레인 코리아 아유 우리 그 남원에서 출시한 사람이 있죠. 여기 오래 있었고 망아비 살다니 완전 네. 서울에서 쭉 출시한 사람입니다. 네, 그 위미중학교 출신 중에 막 이제 훌륭한 사람으로. 그 요거 여기 랑 감수다야. 네, 다음 여행 이제 다음에 가는 걸로 해. 저 순대 이 땅 왕먹구다. 아유, 오늘은 왁왁 제주 사투리 삼촌 모임 식사 코너로 보여주는 거고 여기는 투자도
제주 수자도는 제일 아름다운 것들은 우리 일출도 좋고 여기에 또 삼치에도 좋고 낚시꾼들도 좋고 막 그런데 이게 제주 추자 아줌마들이과 추자도. 아 그럼 제주 말로 형 이거 제주 왁왁 제주 사투리 요거 강성수이 나냐 그걸 하나 그 강수기를 넣으면 형이 대명이 쓰게 부르지 마랑 추자에서 제일 좋은 거 하나만 걸어봐. 멸치 액젓. 멸치 아, 멸치 젓갈 네. 김치 담글 때도 좋고 나물무채도 좋고 미역국 좋고 조기도 좋고. 아 그러면 상추자과 하추자 상추자. 상추다 여기 좋거든요. 여기도 상추자. 상추다 다 상추. 다 상추다 이 위에 것들인 게 상추잖아. 네. 아이고 막 잘 됐수대 여기 이 추자 막 사람들하고 좋은 거는 이제 가는 길에 추자 면면에 여긴 추자의 회장단들 있고 네. 여기 회장들은 얼굴방 뽑는 모양이구나. 막 딱딱한 사람들만 앞에 앉아가지고 막 우아하고 막 절고 이제 막 그냥 이런 게 이 추자의 멋인 거예요. 추자의 멋인 거예요. 왁왁 제주 사투리 찍는 거는 대중말로 해. 하여튼 맹심들하고 아이고 색깔들도 잘 맞히고 막 좋아하시는 아름다운 면면에 아이고 우리 저 신 회장님 신 회장님은 한림이 되면 여기로 와서 가자고 아이고 고생했습니다. 아이고 고생했습니다. 이 왁왁 제주 사투리 제주 이제 어른들 나온 것들을 제주 방송이라고 잘 나와야 되나. 고맙습니다. 아이고 고맙습니다. 예. 제주 말로 없어? 고맙습니다. 에이 이게 잘 해주세요. 다음 여기는 안덕면. 안덕면도 보게 되면 아이고 이 한덕면에 안내 말씀 아이고 드리겠습니다. 고생 우리 회장님들이 신회장님. 그 안덕에 제일 좋은 걸 제주말로 한번 물어보세요. 제주 왁왁 사투리 삼촌 모임 축하 시간이오다. 스케줄은 안덕 자랑 하나. 도민회 각 안덕은 저 원래 그 대전골 같이 해가지고 이렇게 해서 대전공생이는 많이 불렀었다. 근데 지금은 이제 그 안덕에서 단방산 뭐 그게 대표적인 거고요. 안덕교육 해가지고 관광지로 유명한 데입니다. 그 오늘은 그 입장할 때보다 상을 쓴 것과 아니면 개대맹이 쓴 것? 네, 회장님들께 안내 말씀 고래, 돌고래. 아 고래가 이빨이 막 무슨 이빨래 하여튼 화이팅해 고맙습니다. 다음 여기 이제 우리 읍면동에 별로 넘어가면 이제 선수들을 2시까지 본부석 앞으로 나오시도록 안내해 주시면 고맙겠습니다. 다시 한번 안내 말씀드리겠습니다. 아이고 안녕 들으시고 아이고 진행위원들이나 우리 청년회장이 제주말로 왁왁 제주 사투리 삼촌 모양수가 지금 그 촬영을 한 제주말로 해양 청년회 소개도 한번 삼촌 초보나들 큰아들이라도 해. 예. 청년이 좀 가르치고. 아유 가수 아이들도 아니 이제 내가 한번 해주면 막 아유 30 넘어서 여기 조금만 기다려. 여기서 아들들도 20년 나오니까 고생 감사합니다. 고생 많으셨어요. 예, 고생 없어. 예. 자, 이렇게 잘 나와면서 아이고 이게 아유 고생. 우리 아이고 우리 건강히 오래오래 잘 살아야 됩니다. 이제 자 왁왁 제주 사투리 오늘 여기 한림읍에 이제 어른들 이제 만나시나 이제 요쪽으로 해. 너무 좁게서 찍는 건 아닌가? 기자 때 찍었던 장소에서 여기 야 우리가 이제 사회복지에 땀을 해야지. 예, 이 제주시가 역시 제주도의 제주시가 최고 중에 여기 제주도에다 회장 출신들 어른들이나 왁왁 제주 사람들이 그 육지 사는 제주 것들이나 제주 사는 육지 것들이나 육지 사는 육지 것들이나 이걸 잘 어른들이 여기서 이렇게 딱 자리 내린 것들을 잘들 지금들 우리 아이고 여기 이제 여기도 이제 자체 행사들 하잖아요. 아이고 우리 1년이 회장님 소중한 기회가 되셨으면 여기 우리 좋겠습니다. 회장님이 오다 왁왁 제주 사투리 사진이 아니고 이 생방송 달력 나온 하여튼 제주들 제주시 삼촌 모임수가 코너로 이제 가나 인사드렸어. 예, 나중에 보고 29일 날 볼 걸로 29일 날 부탁해 세호야. 예. 화이팅. 예. 제주시 이제 항로이고 여기 쭉 그냥 이 안에다가 이걸 다 형들 이제 사람들이 원래 이 잔치는 먹는 게 최고축에 잘 먹고 잘 살고 하는 것들을 이제 하는 거는 이쪽은 보니까 이 서귀포인가 토평, 도목,
그 예술 뭐 노래 그리고 생각하는 거 이제 많은 게 이제 서귀포 향후회가 바로 이쪽에 있는 것들입니다. 그러니까 막 위에 것들랑 댕기멍 뭐 이런 거 하는 거 하는 것보다 그냥 여기 사는 사람들이 어떤 형 살멍 무슨 말을 보람신가 이런 걸 알리는 게 막 중요하지만 여기는 뭐 예술적인 것들이 이제 다 많거나 이제 서귀포 이제 잘 보고 다음이 이쪽이 이제 조천읍이네. 조천 사람들은 막 요망지대네요. 그 만세동산도 있고 난 오늘도 그 입장식 할 때보나 태극기에서 조천 만생 댕긴 데 아닌가 해서 자 여기 한번 이리 들어와 보자. 아유 저 조천 회장님 그 왁박제주 사투리 올라르방 어디 갑니까 이제 찍는 시간이나 여기가 조천이다. 이게 조천에서 막 성공한 사람들 여기서 조천에서는 막 제일하는 사람들만 앉아있는 데가 바로 이 자리나 우리 제주말로 조천 얘기 하나라도 우리 부회장이 재무부회장이 아니 우리 청년회장 출신이 할 거 배경 오해보다는 엄창 회장을 끝내기 위해서 일부러 얘기하시는 것 같은데. 아유 그건 아니고 이게 조천 사람들이야 원래 요망이고 최고 조천 만세 대한독립 만세 아닌가요? 이 조천들도 잘 지금 혹시 저 아는 게 조천이야 옛날에 관여했었기 때문에 옛날에 그저 탐나이 시대도 조천을 걸치지 않고는 제주도를 들어올 수가 없었다. 모든 입항지가 조천이었기 때문에 예 거기 아니면은 들어올 수가 없었다. 그걸 잘 걷는 말들 잘 들었다. 이게 혹시 우리가 잘못하는 게 있어 조천에는 남자가 1000명뿐이었다고 그건 걷는 사람들은 다 죽일 놈들이다. 여자도 많고 남자도 많고 하진 않고 잘 이해해요.